นี่คือบริเวณพญาเต่างอย บ้านเต่างอยเด้ มามื้อนี้คักได้มื้อนี้ รู้สึกว่าเป็นได้มื้อนี้ เขตบริเวณพญาเต่างอย บ้านเต่างอย หรือว่าน้ำพุงบ้านเต่างอย มื้อนี้คักเป็นได้ เรียบเท่าใดก็เกลี้ยงเก่าเท่าใด เขาเจ้าตัดหญ้า ตัดหญ้า นี่แหละบริเวณที่ท่องเที่ยวของชาวบ้านเต่างอย หรือว่าแถบอำเภอเต่างอยละหม่องนี้ ทิวทัศน์สวยงามเด้ หม่องนี้บรรยากาศคัก เบิ่งแล้ว ทิวทัศน์สวยงามเด้ บริเวณนี้ พญาเต่างอย บ้านเต่างอย ร้านอาหาร มีร้านอาหารได้ใกล้ๆ นี่ เปิดเพลงบึ้มๆ อยู่เด้ อันนี้ก็หมาก ต้นหมากนะนี่ จักหมากประจำคือสิกินบ่ได้เบิ่งแล้ว พุ้นคือสะพานเด้ สะพานข้ามบ้านเต่างอยนี่แหละ สะพานเหล็ก สะพานเหล็ก นี่แหละบริเวณพญาเต่างอย บ้านเต่างอยนี่แหละ ผู้ข้าปานคำพาชม เอาเรื่องจริงผ่านจอมาให้เบิ่งเนาะ เรื่องน้ำพุงบ้านเต่างอยคัก บรรยากาศนี่ มีสะพานเหล็กได้ผม นี่ก็หมาก อันนี้ก็จักหมากไปจังดอก ผู้ข้าก็บ่จักดกก็ได้หมาก หมาก บ่แม่นดอกหมากอันประเทศไทยเฮาแบบกินได้ คือสิบ่แม่นเบิ่งแล้ว นี่แหละคือบริเวณพญาเต่างอย แขกบ้านแขกเมืองเขาเจ้ามาเที่ยวได้ปุ๊บ ย่างในสะพานเหล็กถ่ายโทรศัพท์อยู่ได้ อยากที่บ้านใดดอกเบิ่งแล้วก็ได้ ขี่รถเก๋งสีแดงลงมา นี่ละที่ท่องเที่ยวของบ้านเต่างอย อำเภอเต่างอยล่ะ หรือว่าพญาเต่างอยละหม่องนี้ ผู้ข้าปานคำพาชมเอาเรื่องจริงผ่านจอมาให้เบิ่ง กูได้เต่าอยู่ไกล กูได้เต่านะ เต่าอยู่ไกลนะ โอ้ เต่า อันนี้ก็มีรูปปั้นงูใหญ่แล้ว ปั้นงูใหญ่แล้ว เต่ากับผู้ใด พญาเต่างอยอยู่ไกลไปปู๊น พญาเต่างอยอยู่ไกลไปแล้ว แขกบ้านแขกเมืองเขาเจ้า เบิ่งทำท่าคือสิเมือ สิเมือแล้ว ปุ่นนี่ย่างรถมาหารถแล้ว สิเมือแล้ว ตะเว็นก็ขึ้นสูงมาได้ นี่คือบริเวณพญาเต่างอย บ้านเต่างอยแหละ ทิวทัศน์สวยงามเลย บรรยากาศ อะไรก็ผู้ข้าคือสิปิดคลิปไว้ พอส่ำนี้ คักได้ ทิวทัศน์งาม ทิวทัศน์คักหม่อง ต้นไม้ร่มรื่นนะ